นี่เจออีกแล้วค่ะ อุ้ย ดอกงามพร้อมได้แม่ บ่เน่านะ พุ้นน่ะ ดอก โอ้ย เธอมายืนคอยใคร สองดอกพ่อแม่พี่ โชคดี โชคดี หมานๆ เห็นบ่ ปาด เดี๋ยวตั้งกล้องเก็บเอาก่อน เห็ดหนังไก่ทั้งเห็ดดำ พี่น้องเอ้ย หมู่เจ้าเบิ่ง ปาด ข่อยสิเอาเห็ดใดล่ะบัด คือหลายแท้ นี่แหม บู๊ย หลาย สวัสดีจ้าพ่อแม่พี่น้องจ้า บัดนี้นี่ออกจากป่าเห็ดดำพามาเห็ดเผิ้งหวานเด้อจ้าเด้อพ่อแม่พี่น้อง ดงเห็ดเผิ้งหวาน ดงเห็ดเกาลัด มันว่ามันสิออกบ่ ย่างไปย่างมา มาพ้อแล้วจ้าดอกหนึ่ง กำลังตุอุติอิงามๆ จ้า ได้ดอกหนึ่ง พันได้เก็บอยู่แม่ ตั้งท่าอยู่ตั้งโดน พันได้เก็บ แม่แล้วว่าได้จักดอก ดอกเดียวนี่ล่ะ กลัวสิตั้งขากล้อง แล้วกำลังออก กำลังสวยๆเลย เก็บไปตัดไปเลยนะจ๊ะ แล้วก็พามาเอาเห็ดเกาลัดดอกนี้ ดอกนี้สวยๆเลย เห็นบ่เนี่ย เห็ดเกาลัดตะปุตะปิ นี่เจออีกแล้วค่ะ อุ้ย ดอกงามพร้อมได้แม่ บ่เน่านะ พุ้นน่ะ ดอกบักใหญ่หนึ่ง อุ้ย บักใหญ่งามงาม เพีย สวยมากค่ะ อุ้ย แน่นดีคัก แน่นดี โอ้ย งาม สองดอกเลยจ้ะ เผิ้งหวานสองดอกแล้วนะจ๊ะ กินข้าวอิ่ม แม่แล้วกินข้าวอิ่ม แต่ว่าอันเน่าเน่าจ้ะ แต่ว่าดอกงามอยู่แต่เน่า หลายอยู่จ้ะ นี่ นี่อีกเห็ดเกาลัดสองดอก ปาดงามแน่นดีขนาดเลย ดอกแน่นๆเลย นี่อีกดอกหนึ่งจ้ะ อุ้ย แข็งดีขนาดเลย นั่น งามคัก ปิดไว้จังสิ นี่อีกจ้ะ แต่ว่าดอกนี่เฒ่าแล้วพุ้น สามดอกพุ้น ตัวนี้เฒ่าไปสองดอก แต่อีกดอกหนึ่งกำลังออก กำลังงามๆ โอ้ย เสียคือกัน เสีย เสีย นี่อีกดอกหนึ่งค่ะ โอ้ย เน่าคือกัน บ่ได้เรื่อง สู้เกาลัดบ่ได้ นี่ เกาลัดนี่สวยงาม เกือบเน่า ได้แต่ขา ได้แต่หัว เกาลัดจ้ะ ดอกอวบๆ งามๆเลย ป๊าด พ่อแม่พี่น้องมาเจอเห็ดหนังไก่ บ่ได้แม่นเห็ดหนังไก่อย่างเดียว พุ้นเด้ พ่อใหญ่ พ่อใหญ่แล้วย่างอยู่พุ้น แล้วหาเห็ดคือกันแม่ จ้ะ เห็ด ป๊าด อู้ ทั้งเห็ดหนังไก่ทั้งเห็ดดำ พี่น้องเอ้ย หมู่เจ้าเบิ่ง ป๊าด ข่อยสิเอาเห็ดใดล่ะบัด คือหลายแท้ นี่แหม บู๊ย หลายคักหลายแน่ บ่ได้เอากรรไกรมาบัดนี้ เห็ดดำน่ะพอแล้วเด้อพี่น้อง แต่ว่าสิเอาเห็ดหนังไก่กับเห็ด ปูด มาเบิ่งแม่ เต็มอยู่ เห็นบ่ ป๊าด มันก็งามเบิดนั่นล่ะ เพียงแต่ว่าหนู เฮาได้หลายแล้วแหม นี่กำลังอ่อนๆงามๆเลย ป๊าด แต่ว่าสิเอาเห็ดหนังไก่กับเห็ดเผิ้งหวานนั่นแหละ อันใดดอก พุ้นน่ะ เห็ดไก่ก็หลายเนาะ พุ้นน่ะ ป๊าด เห็ดดำก็หลายแหม จ้ะ ป๊าด แม่น คือหลายแท้ งาม กำลังงามๆอีกต่างหาก อดเก็บบ่ได้คือเก่า ว่าสิบ่เอา บ่ได้เอากรรไกรมาไง เรื่องของเรื่อง ยุบ ยุบเอานี่ล่ะ โอ้ย พี่น้องเอ้ย พุ้นน่ะ เห็ดเผิ้งสองดอกแม่ เราสิใส่ได้บ่ ไปเบิ่งดู สองดอก พุ้นน่ะ เห็ดไก่ยาวเป็นแพทั้งพุ้น พุ้นน่ะ เห็นบ่ พุ้นน่ะ เห็ดเผิ้งหวานอีก พุ้นน่ะ เห็ดไก่อยู่พุ้นน่ะ เฮ้ย เห็ดหนังไก่พี่น้องเอ้ย เก็บ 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 ได้ก็เอาแม่ เอาเบิดนั่นล่ะ ป๊าด เห็ดหนังไก่ก็หลาย เห็ดดำก็หลาย เป็นแพเลยแหม พุ้นน่ะ ฮะ แม่นขาวอกโลกอยู่พุ้นน่ะ บ่ ถ้ามันแก่หลายมันก็สิเป็นราล่ะเนาะ ป๊าด คือหลายแท้ หลายแฮง น่ะ เห็ดดำน่ะมันได้หลายแล้ว ก็สิบ่อยากเอาพี่น้อง บ่ได้เอาอันกรรไกรมาพร้อม เก็บเห็ดหนังไก่ไปฝากลูกแล้ว เห็ดหนังไก่ เก็บเห็ดอัน เห็ดเผิ้งหวานแล้ว ก็สิว่า เพราะว่าเพิ่งออกมาจากป่าเห็ดดำเดี๋ยวนี้ นั่นก็หลาย นั่นก็จนได้ย่างหลับตาออก มันหลายคักหลาย เอาไก่ หนังไก่ก่อน จ้ะ เดี๋ยวสิพาไปเบิ่งนำแม่เพิ่นเด้อพี่น้อง เห็ดหนังไก่หลายหลาย มันขาวเป็นแพเลยแหม อลังการงานสร้างอีหลี พ่อใหญ่ลาวเอาเห็ดหยัง ลาวคือบ่เอา ลาวคือบ่เก็บ ลาวใส่ถุงดอกแม่ เพิ่นก็สิเอาแค่พอกินนั่นล่ะ นี่ อุ้ย เต็มอยู่ เขามีถุงใส่ต่างหากเนาะ จ้ะ ถุงมีอยู่ได้แม่บ่ เอาอยู่ เพีย มันงามได้ มันบ่ได้เฒ่าได้นี่ โอ้ย เบิ่ง งาม งาม งามจ้ะ งามแฮง พุ้น พุ้น ฟัง พุ้น เก็บเลยแม่ เก็บ เก็บ เอา สิเอาถุงบ่ ใส่ถุงต่างหาก จ้ะ เดี๋ยวหนูเอาถุงให้ นี่ แต่ต้นนี้เฒ่าแล้วล่ะ แต่สองดอกน่ะบ่เฒ่า งาม เดี๋ยวเอาถุงให้เพิ่นก่อน เห็ดหนังไก่มันแซ่บ อัน เพิ่นลดหุ่น เพิ่นก็กินเห็ดหนังไก่ เพิ่นผัดกิน ต้มมันแหม จ้ะ แล้วก็ตาอันนี้เฒ่าแล้ว เห็ดกระผมหลายๆ ตัวนี้ จ้ะ กำลังขึ้นเนาะ ป่านี่กำลังขึ้นแหม เลือกออกบ่นี่ จ้ะ จ้ะ เอาออก มัน โลด สิบ่ปุใส่ แม่สินักสิบัดนี้ แล้วนี่ก็หิวไปเรื่อยๆ เทิงเห็ดหนังไก่ เทิงเห็ดดำ แต่ว่าเห็ดหนังไก่เลือกเอา ที่มันบ่เฒ่า เฒ่าเบิดเลยเด้อพี่น้อง แล้วบาน เฒ่าบานถิ่มเบิดแล้ว ดอกนี่ล่ะ ดอกนี่ก็ โอ้ย คือส่งขาใหญ่ๆ โอ้ย เฒ่าแล้วล่ะ นั่น เอาแต่ขาได้บ่ ได้ เห็ดดำมีแต่ดอกใหญ่ๆ ตัดเอาจักหน่อยดู งามแท้ ดอกใหญ่ว่าซั่น สวยมาก ว่าสิมาหาเก็บเห็ดเผิ้งหวาน มันอดบ่ได้คือเก่า เอาเบิดนั่นล่ะ เดี๋ยวเจ้าเบิ่ง หลาย ทั้งหลายทั้งงาม อุ้ย ทุ่งเน่าแล้วบ่เอา ได้น้องเกาลัดดอกน้อยๆ น้องเกาลัดน่ารัก เห็ดเผิ้งเลือดครอบครัวหนึ่งพ่อแม่ อุ้ย ก็เว้าอยู่ว่าซั่น ตัดเห็ดไปหลายดอกก็ได้พี่น้อง บ่ได้เปิดกล้อง ไม่ได้เปิดกล้องนะจ๊ะ ลืมเปิดกล้อง เห็ดเผิ้งเกาลัดนะคะ สวยเนาะ จ้ะ แล้วก็บ่เน่าพร้อม ขาแข็ง แกงก็แซ่บคือกัน บ่แพ้กัน โอ้ย อดบ่ได้แล้วพี่น้องเอ้ย เก็บอีกคือเก่า ขนาดว่าพอแล้ว มันงาม เอ้ย เห็ดมันปูพ่อแม่พี่น้องเอ้ย โอ้ โอ้โห ดอกเหลืองอุ้ยหุยงามคัก นี่ ป๊าด เจอเห็ดมันปูด้วย นี่ เห็นบ่ ป๊าด แม่มันสิมีอีกอยู่บ่แม่ เนาะ มันต้องมีล่ะเนี่ย นี่ เออ มีหอนเห็ดมันปู เลิศขนาด ย่างมาเจอเห็ดเผิ้งหวานอีกจ้ะ เห็นเห็ดมันปูก็เลยย่าง ย่างลองเบิ่ง ย่างไปอีกก็บ่เห็นอีก เห็นซ้ำ โอ้ย นี่เห็นอีกแล้วพี่น้อง แต่ว่าลาวทรงสิเน่าถิ่มแล้วนี่ เห็ดมันปู บ่มีหลายดอกแม่ จ้ะ นึกว่ามันหลาย แพทย์ฮ้องเอิ้นแม่ลาว บ่หลายดอก บ่ หนูแนมไปมันเป็นเหลืองๆ หนูนึกว่าสิหลาย เข้าไปสองดอก เท่าๆ ซะล่ะ มันบานซื่อๆ เนี่ย นึกว่าสิหลายก็บ่หลาย เอาเห็ดหนังไก่เอา จ้ะ เห็ดหนังไก่น่ะบ่ จ้ะ นี่ เอาไปใส่นี่ละ มันสิหนักแม่ บ่เป็นหยังดอก ย่างนำทาง ว่าย่านมันเป็นเปื้อน มันบ่มีเห็ดหลายปานใดดอก ซ่างให้เพิ่นเปื้อนอยู่นี่ล่ะ อ่ะ บ่มีเห็ด ก็เอาเห็ดหนังไก่ก็ได้ ไปให้ตาน้องบอลเพิ่นก็มักกิน นี่ แบ่งให้ลาวกิน ลาวว่า โอ้ ซุปเปอร์เห็ด ลาวว่า ตาน้องบอลคนแดน ถามว่าเธอฮู้จักเห็ดบ่ บ่ ว่าซั่น นึกว่าลาวฮู้จักเห็ด โอ้ย หลายแฮง สิเอาเห็ดหนังไก่ มันสิเอาเห็ดดำล่ะพุ้นน่ะ เต็มอยู่นี่หมู่เจ้า แต่เห็ดดำนะ มาดามได้หลายแล้ว กะต่าใหญ่แล้ว มันพอแล้วไง แต่ว่าก็อดเก็บบ่ได้พี่น้องเอ้ย มันหลายโพด เห็ดไก่ก็เต็มอยู่ เฒ่าแล้วบ่เอา เดี๋ยวสิเอา เจ้าเบิ่ง ยาวเป็นแพ แต่ว่ามันเฒ่าแล้ว เฒ่าแล้ว เฮาบ่เอา เห็ดดำดอก เดี๋ยวสิเก็บให้เบิ่งเด้อ มันเฒ่าแล้วล่ะ นี่ ใหญ่คักใหญ่แน่ เก็บแล้วก็เอา เนี่ยแม่ เห็ดมันปู ข้างทางนี่ขึ้นอยู่ แต่ว่าก็บ่ได้หลาย ฮอยรถเหยียบ ฮอยพ่อใหญ่ลาวเก็บนำ ได้เห็ดหนังไก่เต็มกะต่าแท้ เห็ดหนังไก่กะขาวเต็มอยู่นี่ เอาเห็ดหนังไก่แหละ เจอเธอแล้วจ้า ละอ่อนละอ่อนนี่ เดี๋ยวสิเอาดอกน่ะมาตัดขานำ ปนเปเหหันเบิดแล้ว จ้ะ จ้า เห็ดอิหยังจ้ะ แม่นอยู่จ้ะ ตัดออกหลายนี่เด้อพี่น้อง เพราะว่าเพิ่นเสียแหม ได้เห็ดหนังไก่ไปฝากลูกชายแล้ว เห็ดซ้ำมาปีกะต่านี่ นี่อีกดอกหนึ่งจ้ะ กำลังตะมุตะมิไหม เห็ดเผิ่ง โอ้ งาม งาม นี่ เห็ดเผิ่งเกาลัด โอ้ย ดอกน้อยคักโพด เก็บเห็ดทุกเห็ด เห็ดซ้ำมาปี เห็ดรวมตะกร้านี้รวมทุกเห็ดเลย เห็ดเผิ่งเลือด เห็ดเผิ่งเกาลัด เห็ดเผิ่งหวาน เห็ดมันปู เห็ดหนังไก่ เห็ดดำ ซ้ำมาปี พ่อแม่พี่น้องเอ้ย หมู่เจ้าเบิ่ง เบิ่งความใหญ่ของลาวเนี่ย เพีย ดอกนี่โลหนึ่งพอดีเลย ใหญ่คักใหญ่แน่ เห็ดเผิ่งหวาน โอ้ย พุ้นน่ะ ดอกเบ้อเริ่มเลย กิโลหนึ่งพอดีจ้ะ ดอกนี้ สองดอกนี่ 2 โล โหดแล้ว มาเอาดอกน้อยๆ สองดอกนี่ละ นี่ ดอกใหญ่ๆ ไม่เอา เอาดอกเล็กๆ เพราะว่าดอกใหญ่ๆ มันเอาไม่ได้ แม่ลาวเก็บเห็ดผักบุ้งอีกแล้ว ลาวอดบ่ได้ แม่ว่าเห็นอยู่ว่าซั่น ทั้งเฮาละฮ้องตายอยู่ บ่ได้แท้ลาวเห็นแล้ว เฮ้ย โอ้ย สวย สวย เดี๋ยวไปตัดขาใส่กันนี่ นี่ หนักบ่แม่ เอาท่อนมาใส่นี่เด้อ มันสิหนัก หนักเด้ ดอกนั้นใส่ได้บ่นั่นดอก นี่ ให้เราเฝ้าป่าซะ มันสิหนักคัก เห็ดเผิ้งเกาลัด โอ้ย เจ้าก็อย่าเอียงเอียนได้ไหมล่ะ ขากล้อง เจ้าก็เมื่อยคือข่อยนี่ล่ะ เมื่อยเด้ ย่าง เฮาย่างหลายกิโลแล้วเด้นี่ ดอกนี่บ่เอาเด้อ จ่งไว้ซะ ขาก็รวมแล้วล่ะ เอาดอกนี่ โอ้ย ดอกนี่งาม สวย สวยมากนี่ อุ้ย ดอกนี่งามขนาดเลย จ้ะ ดอกงามอีหลี ดอกนี่งามมาก อันนี้คือครอบครัวเห็ดเผิ้งเลือดเด้อพี่น้อง ครอบครัวหนึ่ง นี่ตั้งเรียงกันซาบลาบอยู่นี่ นี่ อย่าล้มเด้อแม่เอ้ย เอาอยู่นั่นแหละ ก็จะสิโซ่กันไปจังใด กลัวสิไปหอดรถ ก็สิมุนเละ เละตุ่มเปะทั้งคู่นั่นละ ขออนุญาตตัดจังซี่เลยเด้อพี่น้อง เห็ดเผิ้งเลือดติแม่ เอาดอกอ่อนๆ เอาบ่ ดอกอ่อนๆ มันค่อยแซ่บ ดอกแก่มันบ่แซ่บ ปาดหลายดอกเด้ ดงเห็ดเผิ้งเลือดตัวนี้ มาใส่กะต่าหนูนี่มันค่อย ปาดพี่น้องเอ้ย เบิ่ง เบิ่ง เห็ดตุปูอยู่เจ้าก็ได้ นี่หนึ่งดอก เผิ้งเลือด สองดอก เห็ดเผิ้งเลือด เห็ดเผิ้งแม่มดเพิ่นว่า เพิ่นพาเอิ้น เนี่ย กำลังสินำหามีดว่ามีดไปใส นี่ไปลวกไปต้มออกเด้อพี่น้อง หลายแฮงพุ้นน่ะ เป็นครอบครัวอยู่แม่ แต่ก็บ่ต้องเอาเพิ่นเบิดดอก มันหนัก เอาเลือกเอา เลือกเอางามๆ เพื่อนน่ะ เฮ้ย พี่ ครอบครัวหนึ่งเบิดขึ้น ขึ้น แต่ว่าบ่งามดอก บ่งาม บ่งาม มันถืกท่ากินแล้วกะ โอ้ ขากล้องข่อยก็ได้ นี่เด้ อันนั้น จ้ะ เอาอันน้อยๆ งามๆ ถ่ายให้เพิ่นเบิ่งซื่อๆ นี่ หัวล้ม หัวขวม หัวสักเบิดแล้ว บ่เอาดอก เอาแต่ดอกน้อยๆ เด้อแม่ ดอกใหญ่มันหนัก เริ่ม เริ่มแล้ว เริ่มแล้ว เริ่มบ่อยากได้แล้ว นั่นเด้ดอกน้อย เอา จ้ะ บ่แม่นบ่อยากได้ อยากได้อยู่ แต่ว่าก็อ่อนๆ มันก็กินแซ่บกว่ากันเด้ล่ะ อ่อนๆ มันกินแซ่บเด้อ ดอกบานๆ มันก็กินบ่แซ่บ มันคือยางมันไม่หยุดเลย ฮะ โอ้ย เธอมายืนคอยใคร สองดอกพ่อแม่พี่น้อง เรารอคนมาเก็บ บ่มีคนมาเก็บ เราเลยเน่าซ้ำ เน่านี่ คู่หูดูโอ น้องเอ้ย พ่อแม่พี่น้องเอ้ย แม่ละว่าเห็ดสมองบ่ละว่า เห็ดดอกกะหล่ำนี่ละแม่ นี่ นี่ละจ้าแม่ นี่ นี่ โชคดี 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 หมานๆ เห็นบ่ ปาด เดี๋ยวตั้งกล้องเก็บเอาก่อน ปาด ได้ซ้ำมาปีเห็ดมาพ้อของดีอีกต่างหาก มันคือเห็ดหูหนูอะ กุ้งปลาหมึกอะไร จ้า นี่ละ มันคือเห็ดอันนั้นนะแม่ แม่ เห็ดหูหนูขาวที่เฮาใส่ยำนะแม่ จ้า ปาด เราก็เริ่มไปทางเขาแล้วล่ะ เราเริ่มสล่าแล้ว บ่ก็ตัด ได้ก็เอา บ่ได้ก็ เราเริ่มสล่าแล้วแม่ พุ้นนะ บ่เป็นหยัง เฮาตัดเอาแต่ส่วนบน ไปล้างเข้า ลวกเข้าฟรีซไว้ถ้ายำกิน แซ่บ หอมหอมเลยนี่ ปาด เน่าแล้วตัวนี้เอาออก เออ เขาเอิ้นเห็ดสมอง นี่ล่ะ นี่ล่ะที่หนูเว้ากับแม่นั่น ที่หนูว่าเนี่ย เห็ดหายาก มันหายากเด้ บ่แม่นว่าสิหา เห็ดดอกกะหล่ำ เจ้าว่า เห็ดดอกกะหล่ำจ้ะ อันฝรั่งเพิ่นเห็นนี่ฝรั่งดีใจแฮง เออ เขาว่าเป็นเห็ด the best ยามมื้อเช้าในรายการเขาออกรายการโทรทัศน์ เขาก็เฮ็ดเห็ดตัวนี้กิน โปรแกรมรายการยามมื้อเช้า รายการที่เพิ่นเฮ็ดอาหารน่ะแหม ปาด เลิศแฮงกะต่านี่ กะต่านี้มีทุกเห็ดนะจ๊ะ สามปีเห็ดจ้ะ เลิศมาก อันนี้มันขาวจากผากอยู่ เห็ดหนังไก่ แต่ว่าไปก็จักสิงามเพื่อสิเฒ่า ก็เลยบ่ไปดีกว่า แม่น ล้นกะต่า ล้นแล้วจ้ะ ล้น หักเอาพี่น้อง สิบ่หักก็สิตัดเอาขา ขาไปให้บักหล่าผัด ของโปรดลูกชาย ของโปรดตาเพิ่นนำ เวลาไปหาตาเพิ่น เพิ่นก็บอก แม่ฉันมีเห็ดหลายเด้อ เพิ่นว่า เพิ่นไปโฆษณา ของตาเพิ่นก็เอามาแบ่งกัน แกก็บอกมาเอาเลย